이번 강연은 뇌하수체 종양에 대해서 이야기 드리려고 합니다. 뇌하수체라는 단어는 실제 이제 백세 인생 시청자분들 중에 들어보신 분도 꽤 많을 겁니다. 그 이유는 뇌하수체가 하는 기능 때문에 그렇거든요. 뇌하수체는 원래 모든 이제 정상인들이 가지고 있는 이제 조직이죠. 그리고 이 조직 자체는 뇌의 가장 중심부에 있으면서 뇌에서 마치 앵두가 하나 달리듯이 이렇게 달려 있는 형태의 어떤 조직입니다. 그래서 사실 이제 뭐 뇌하수체 종양을 진단받고 오는 환자분들이 궁금해하는 이제 가장 첫 번째 포인트가 어디에 있느냐. 그래서 보통은 어디에 있다라고 말하기 어려울 정도로 가장 중심부에 있기 때문에 그거를 어떻게 짚을 수는 없습니다. 그래서 이 그림을 제가 이제 넣은 이유도 이 뇌가 있다면 뇌 바닥에 있고 지금 중심에 있고 또 실제 뼈에 그 둘러싸여 있긴 하지만 이해를 돕기 위해서는 일종의 뇌에서 일종의 달려 있는 열매라고 생각하시면 되고요. 한 1cm쯤 되니까 강낭콩 정도 되는 크기라고 보시면 됩니다. 근데 이제 뇌하수체 종양이 이제 뒤에 또 이야기를 드리겠지만 여러 가지 어떤 이제 수술 방법이나 테크닉들이 많이 개발되고 하는 이유가 뇌하수체가 있는 구조 자체도 그렇고 위치도 그렇고 주변에 있는 이런 그 신경이나 혈관들의 어떤 그 구조물들 때문에 그렇습니다. 실제 뇌하수체 이제 종양이 발생할 때 뭐 시력, 시야, 그다음에 호르몬, 그다음에 주변에 있는 동안신경이라든지 아니면 눈을 돌리는 신경들을 눌러서 나오는 뭐 시야 장애 또는 복시 이런 것들이 다 이 그림에서 이제 보여집니다. 그래서 뇌하수체가 가장 중심에 있고 그 위쪽에 시신경이 있으며 이제 주변에는 큰 이제 뇌경 동맥이 옆을 이제 두 이제 쌍으로 지나가게 되고 또한 이제 이 뇌하수체는 이제 정맥동이라는 이제 이 정맥이 이제 풍부한 풀이라고 생각하시면 되는데 그 정맥풀로 감싸져 있으며 또 이 정맥풀 이제 가장자리에는 우리 눈을 이제 눈 운동과 관련된 신경들이 다 위치를 하게 됩니다. 그래서 제일 첫 번째 뇌하수체 종양이 이제 뭔가 문제가 생기게 될 때 이제 병원으로 이제 이렇게 오게 되는 이유가 호르몬 증상들이 나타나는 경우가 이제 많습니다. 이제 호르몬은 우리가 알고 있는 호르몬들이 유주분비 호르몬이라고 해서 우리가 이제 이제 출산하게 되면 이제 모유가 나와야 되는데 그런 유주분비 자극 호르몬이 프롤락틴이라는 호르몬이고 그 호르몬이 나오게 되고 성장 호르몬, 부신 피질 호르몬, 그다음에 성 호르몬, 옥시토신, 항익류 호르몬 등이 이 뇌하수체에 의해서 직접적으로 분비가 되거나 아니면 이제 분비를 이제 그 컨트롤 받게 되겠죠. 그래서 저는 일반적으로 뇌하수체는 뇌분비 기관의 컨트롤 타워라고 설명을 이제 드리죠. 그래서 이런 뇌하수체에 뭔가 문제가 생기게 되면 이런 호르몬 이제 기능이 이상이 나타납니다. 근데 이제 뇌하수체 종양이라고 하면 좀 브로드하게 넓은 개념이고 이제 그 안에 있는 종양의 어떤 종류들이 다양합니다. 그래서 뇌하수체 선종, 라트케얼 낭종, 두개 인두종, 염증성 병변, 수막종, 과립세포종, 그 다음에 전이 종양이 있는데요. 빈도로 따지면 뇌하수체 선종이 월등히 많고 그 다음 라트케얼 낭종이 그 뒤에 이제 따라옵니다. 그리고 저희가 항상 뇌하수체 선종과 감별해야 될 질환 중에 두개 인두 정도 있는데요. 그림에서 보시면 뇌하수체가 아까 1cm 정도 이제 아주 작은 강낭콩 정도였는데 그것들이 이제 더 커지면서 시신경이나 아니면 호르몬 기능을 이제 이상이 발생할 수 정도로 이제 사이즈가 커져 있는 사진이고, 그다음 그 뒤에 이제 라트케얼 낭종이 이제 있는데 그거는 이제 물혹이라고 생각하시면 됩니다. 그리고 마지막에 두개 인두종은 사실 이제 양성의 이제 조직 소견이긴 하지만 임상적으로는 계속 재발을 하기 때문에 임상적으로는 악성을 보이는 이 종양이 또 있습니다. 다시 또 뇌하수체 선종으로 돌아가면 뇌하수체 선종은 실제 이 혹이 커지면서 발생하는
증상이 가장 중요합니다. 그래서 앞서 구조물에서 위에 있는 어떤 그 구조물이 시신경이 되고 또 뇌하수체 자체에서 생기기 때문에 호르몬의 기능을 이상을 유발할 수 있고 또 그것들이 자라는 패턴이 밖으로 뻗어나가면 그 뻗어나가는 위치에 따라서 이제 시신경을 누르기도 하지만 눈을 이제 돌리는 신경을 눌러서 복시가 보이거나 다른 또 경련을 하거나 증상들도 발생할 수 있습니다. 그래서 뇌하수체는 왜 제가 오늘 100세 인생에서 이렇게 강연을 이제 드리려고 하냐 하면 앞서 강연을 했던 여러 가지 인지장애 환자들이 사진을 찍게 되거나 또는 저희가 100세 인생이지 않습니까? 그래서 CT나 MRI를 무조건 한 번은 찍게 돼 있습니다. 다들. 그렇기 때문에 이 뇌하수체 종양이 엄청 많이 발견되고 또 증상이 없는 상태에서 이제 병원으로 이제 이렇게 방문을 이제 유도하죠. 근데 자세한 설명을 이제 기본적으로 뇌 종양을 전공하는 분이 아니라면 하기가 어려워요. 그런데 이제 진단을 받았다. 그러면 공포감이 들게 되죠. 아, 이 혹이 있다. 그러면은 이게 내가 영화에서 보는 것처럼 뭐 불치병이나 아니면 이게 수술하게 되는 거 아니냐 하고 불안에 떨면서 몇 주, 한 달을 기다려서 이제 대학병원을 가게 됩니다. 그래서 그것들을 제가 너무 많이 경험을 하기 때문에 뇌하수체 손종은 사실 별거 아니다. 그래서 공포감을 없애기 위해서 제가 오늘 이제 이야기 드리려고 하는 거고, 뇌하수체 손종이 뇌하수체에서 발생하는 가장 흔한 혹이고 별거 아닌 이유가 양성입니다. 그래서 악성의 반대말이 양성이고 양성은 치료가 잘 되고 비교적 애우가 좋고 이제 여명에 큰 영향을 미치지 않기 때문에 걱정하실 필요는 없다. 그리고 거대 선종과 미세 선종으로 나누는데 1cm 기준으로 이렇게 나누긴 하지만 이건 사실 큰 임상적인 의미는 없다고 생각이 되고, 중요한 거는 기능성 선종, 호르몬을 분비하는 혹이냐 아니면 비기능성 선종, 호르몬을 분비하지 않는 혹이냐, 이게 제일 중요할 것 같습니다. 기능성 선종은 프롤락틴이라고 하는 유주 분비가 이제 많이 되는 호르몬을 이제 유주 분비가 많이 되는 뇌하수체 손종을 프롤락틴 종이라고 하고, 말단 비대증은 사지가 다 굵어지는 병인데 요거는 좀 이따 다시 이야기 드리겠습니다. 쿠싱병은 몸이 붓는 병인데 이거는 모 연예인이 아마 쿠싱병이 있다는 진단이 되어서 몸이 부어서 그런 이야기를 이제 들어보셨을 거고, 근데 빈도로 따지면 기능성보다 비기능성이 훨씬 많습니다. 그 이유가 이제 CT나 MRI를 많이 찍어서 사실 저희가 이제 아마 그냥 이 유병률이나 이런 스터디를 해봐도 기능을 하지 않고 그냥 조용히 있는 이제 뇌하수체 손종이 월등히 많습니다. 걔들은 호르몬도 분비하지 않고 또 성장을 이제 그렇게 급격히 하지 않는다면 큰 문제 없이 있는 경우가 많은데 간혹 이제 안구 운동을 장애를 이제 사이즈가 커지기 때문에 이제 시신경을 누른다거나 그래서 시야 결손이 나거나 아니면 이제 눈을 이렇게 돌릴 때 뭔가 이상하다거나, 그리고 또한 이제 그것과 관계없이 CT나 MRI를 찍었는데 이제 거기서 뭐 이상 소견이 있다라고 해서 이제 병원으로 오는 경우가 이제 대부분이라고 보시면 되고, 그런 것들이 이제 환자분한테 많이 경험을 하게 되는 거죠. 그러면 뇌하수체 관련 통계는 이제 주로 20대에서 50대에 주로 발생하지만 제 이제 체감상 최근에는 고령 환자들이 워낙 CT나 MRI를 많이 찍기 때문에 요즘은 뭐 모든 종양이나 이제 암들이 고령 환자들이 월등히 이제 유병률이 높아지고 있습니다. 그리고 뇌하수체 손종은 양성이기 때문에 속도가 느리고 그다음에 뇌 위의 장기로 전이가 거의 이제 이루어지지 않기 때문에 걱정하실 필요는 없고요. 그다음에 미국 통계는 10만 명당 0.4에서 18.7명이라고 하지만 한국은 조금 이제 의료 시스템이 달라서 CT나 MRI가 굉장히 쉽게 찍히기 때문에 이것보다 월등히 뭐 몇 배나 더 많다고 보시면 되고, 실제 주변에 한 달이 건너서 이야기를 들어보면 이런 병을 진단받았다는 이제 이야기를 많이 듣게 될 겁니다. 임상 증상은 다양하게 발생할 수 있지만 크게 두 가지만 기억하시면 됩니다. 우선은 시야 결손, 뭔가 시야가 점점 좁아진다거나 시력이 떨어진다거나 아니면 호르몬 기능이 이제 나타난다거나, 그 외에는 그때그때마다 발생하는 어떤 그
그 개별화된 어떤 그 현상 때문에 이제 발생하는데 두통은 실제 사이즈가 좀 커져 있다 해도 실제 두통을 많이 이제 야기하지는 않지만 갑자기 그 뇌하수체 선종에서 출혈이 일어나거나 할 때는 두통이 생길 수도 있고요. 시야나 시력은 이제 계속 강조를 하는 이유가 이제 이것들이 사이즈가 커지게 되면 위쪽이나 옆쪽으로 이제 문제를 일으키기 때문에 이런 증상이 비교적 흔하다. 그다음에 시상하부 손상은 좀 굉장히 드문데 이 사이즈가 월등히 커진 상태로 오는 경우가 있습니다. 그럴 때는 시상하부 자체가 뭐 수면이나 섭식이나 여러 가지 이제 우리가 약간 본능에 가까운 어떤 기능들을 좀 변화를 시키기 때문에 이런 행동 변화들이 발생해서 오는 경우. 그다음에 수두증은 이제 앞선 강의에서도 수두증 몇 번 이야기 드렸지만 어떤 물기를 흐름을 이제 막게 되면 급성 수두증이나 이런 폐쇄성 수두증이 오는 경우가 있습니다. 그다음에 해면 이제 정맥동이 이제 그 아까 정맥풀의 가장자리에 눈을 이제 눈 운동과 관련된 신경들이 위치하게 되는데 거기를 눌러서 이제 복시가 보이거나 안검 하수가 일어나는 경우가 있습니다. 그다음에 심한 경우에는 이제 사이즈가 커져서 이제 뇌 안으로 이렇게 파고드는 경우에는 경련으로도 가는 경우가 있어서 사실 임상 증상은 이제 시청자분들이 기억할 거는 딱 두 가지. 시신경의 어떤 변화 또는 호르몬의 기능의 이상. 시신경은 이렇게 눌리게 되면 양쪽 바깥쪽이 이렇게 좁아지기 시작합니다. 근데 이것 또한 잘 몰라요. 왜냐하면 이게 아주 천천히 진행되기 때문에 이제 적응을 해서 이렇게 나빠졌는지를 잘 모르고 있다가 이제 나중 돼서야 정말 이게 엄청 좁아졌을 때 이제 발견되는 경우가 흔합니다. 그래서 이런 경우는 이제 보통 안과를 거쳐서 오는 경우가 흔합니다. 호르몬을 분비하는 어떤 이상이 생기는 것들은 이제 프롤락틴 종인데 프롤락틴 종은 유즙 분비가 이제 안 돼야 되는 사람이 유즙 분비가 되는 거거든요. 일반적으로 프롤락틴이라는 것 자체가 뇌하수체에서는 계속 분비를 이제 시키려고 하고 그 시상하부에서 그거를 분비 못 시키게 하는 물질이 계속 분비를 이제 해서 결국에는 분비가 안 되는 겁니다. 남자도 그렇고 여자도 그렇고 마찬가지입니다. 하지만 이런 선종이나 혹이 생기면서 위에서 이렇게 억제하는 인자가 안 나오면 그 밑에서 컨트롤이 안 되기 때문에 유즙 분비를 시키게끔 계속 자극을 하게 되죠. 그래서 이제 그 출산을 하지 않았는 사람이 또 젊은 사람이나 아니면 이제 나이가 있는 분들도 이 유즙 분비가 되기 시작합니다. 그래서 정말 이제 좀 이제 생뚱맞게 이제 유즙 분비 된다고 오시고 남성 같은 경우에는 유즙 분비 호르몬이 나오면 이런 성기능이 좀 뭔가 이렇게 성욕이 떨어지고 또는 여러 가지 기능들이 좀 이제 성에 관련된 기능들이 떨어지는 것들을 호소하는 경우가 있습니다. 말단 비대증은 말단 비대증도 이게 꼭 이제 아셔야 될 것이 실제 말단 비대증 환자들이 이 뇌하수체 선종을 진단받기까지 과정이 굉장히 이제 길더라고요. 왜냐하면 이게 외형이 변합니다. 그래서 이것도 이제 어떤 특정 스포츠 이제 스타나 이제 우리가 거인병이라고 보통 이야기를 하는 그런 분들이 이 병을 앓는 경우가 많은데 성장판이 다치기 전에 말단 비대증이 성장 호르몬이 분비되는 뇌하수체 선종 같은 경우에는 이렇게 거인증이 생기는 거고 성장판이 다쳤다고 하면 이제 말단이 커지는 거죠. 왜냐하면 말단에는 성장판이 아직 남아 있는 경우가 있어서 그래서 반지가 안 맞거나 아니면 전체적 외형이 변합니다. 그래서 딱 보면 압니다. 전형적인 패턴이. 근데 본인은 몰라요. 그리고 심지어 제가 이제 경험한 거는 저희 병원에 있는 교수님이 이제 그 여동생이 또 그분도 치과 의사이신데 이거를 몰랐던 거죠. 그 교수님도 영상학과라서 이걸 충분히 아는데 너무 천천히 변하니까 그래서 자기 사진을 20대 사진과 30대 사진을 좀 비교를 해봐야 됩니다. 그 정도로 본인이 인지를 잘 못하는 경우가 많아서 말단 비대증은 실제 어떤 뭐 다른 원인들 뭐 이렇게 혀가 말리거나 코골이를 심하게 하거나 이제 왜냐하면 다 커지니까 혀도 많이 부풀거든요. 그래서 코골이도 많이 심하게 되고 아니면 심장이라든지 이런 장기들이 자꾸 이렇게 커져요. 그래서 이런 것들 때문에 역으로 이렇게 진단되어서 저희한테 오는 경우가 있습니다.
그리고 쿠싱병은 실제 쿠싱병 많이 볼 수 있습니다. 왜냐하면 요즘 스테로이드 이제 오용이 되고 있기 때문에 스테로이드 약을 먹는다거나 이런 어떤 외부적인 요인에 의해서도 몸이 붓는 걸 많이 보셨기 때문에 그래서 이상하게 몸이 뭐 붓는다. 그다음에 또 배에 뭔가 이제 발적이 생긴다. 그다음에 또 자꾸 이제 이런 스테로이드 호르몬이 분비되는 것 때문에 뭐 피부에 어떤 문제가 생긴다거나 이런 것들이 생기게 되게 됩니다. 뇌하수체 조울증은 실제 이제 병원에서도 좀 많이 경험을 하게 되는데 뇌하수체 선종은 사실 굉장히 뭐 아주 조용히 있는 경우도 많고 그다음에 비교적 이제 예후가 괜찮은데 간혹 정말 드물게 그 뇌하수체 선종 안에서 출혈을 일으키는 경우가 있습니다. 그 출혈을 일으킨 이유가 어떤 상황, 그러니까 예를 들어서 뇌하수체 선종이 있는데 이제 임신을 해서 갑자기 출혈을 많이 하는 경우에 그 허혈이 일어나기 때문에 거기도 피가 잘 안 가서 거기 뇌하수체 안에 있는 그 조직도 뇌경색처럼 경색이 생기게 되고 혈관 이제 이런 모세혈관들이 약해지면서 출혈을 하는 경우가 있고요. 아니면 다른 원인들에 의해서 뭐 워낙 다양한 원인에 의해서 출혈이 생기긴 하는데 그런 출혈이 딱 생기고 그것들이 갑자기 볼륨이 확 커지게 되면서 이제 극심한 두통이 생긴다거나 아니면 시야가 갑자기 좁아진다거나 아니면은 또 호르몬 기능을 완전히 다 뇌하수체 기능을 다 떨어뜨려서 이제 혈압이 막 떨어지고 또 의식이 좀 처지고 이런 경우들을 뇌하수체 조울증이라고 하고 이런 경우에는 응급실로 바로 가셔서 치료를 빨리 받으셔야 됩니다. 치료는 우선 이제 지금 말씀드린 치료는 약간 이제 그 보존적 치료나 아니면 수술 외의 치료를 이야기 드릴 건데 경과 관찰하는 경우는 이제 뇌하수체 선종을 걱정할 필요가 없다는 것이 거의 대부분 그냥 병원 가시면 괜찮다. 매년 한번 사진 찍어보자라고 이야기할 경우가 많습니다. 이래서 그냥 경과 관찰하는 경우가 대부분이라고 생각하시면 되고 약물 치료는 프롤락틴종과 같은 유직 분비 호르몬을 이제 분비하는 것들은 약만 먹어도 완치가 됩니다. 그리고 수술적 치료는 어떤 시야나 시력에 어떤 문제가 생긴다거나 아니면 약물로 치료가 안 된다거나 이런 경우에는 이제 수술적 치료를 하는데 요즘은 내시경 코로 이제 수술하는 경우가 이제 거의 보편화되어 있고요. 다음 방사선 수술이나 방사선 치료는 첫 치료로는 하지 않고 이런 수술적 치료 후에 이제 남아 있거나 다시 재발하는 경우에는 요즘 이제 방사선 수술이나 방사선 치료를 시행합니다. 그리고 이제 이 수술 중에 제일 요즘 보편화되고 있는 것이 코로 이제 하는 수술인데 현미경으로도 코로 이제 볼 수도 있지만 내시경으로도 볼 수가 있습니다. 그래서 이제 경저평동 접근법 수술에 대한 부분을 이제 그 다음 강의에서 이야기 드릴 거고 오늘 강의는 이제 뇌하수체의 어떤 진단, 증상 그리고 전체적인 어떤 이해를 위해서 이제 이야기를 드렸습니다. 그래서 오늘 강연은 여기까지입니다. 감사합니다. 교수님, 오늘 뇌하수체 종양에 대해서 종류와 증상, 또 진단에 대해서 알아보는 유익한 시간 가졌습니다. 또 제가 강연을 듣다가 궁금한 점이 하나 생겼는데 쿠싱병이라는 걸 말씀해 주셨잖아요. 치료 방법이 따로 있나요? 사실 이제 쿠싱병은 생기는 원인들이 몇 가지가 있는데 제일 대표적인 것들이 이제 뇌하수체 선종에 의해서 생기는 경우, 그다음에 부신 피질에 혹이 생기는 경우, 그다음에 마지막으로는 약물에 그러니까 뭐 스테로이드 약을 이제 과용하면서 생기는 경우가 있습니다. 그래서 그 세 가지에 따라서 좀 치료 방법이 다른데 뇌하수체 선종에 의해서 생기는 경우는 무조건 수술을 받아야 되시고 그다음에 수술을 많이 이제 하기가 힘든 경우, 뭐 최대한 절제를 하더라도 남는 경우에는 이제 방사선 수술이나 방사선 치료로 이제 진행을 하고, 그다음에 부신 피질 같은 경우에도 아마 수술을 이제 진행을 할 거고, 마지막으로는 이제 약물 같은 경우에는 약물을 끊고 내분비 내과에서 적절히 이제 조절을 하면 대부분 또 호전을 보입니다. 이렇게 치료 방법이 다양한 줄은 몰랐어요. 네, 또 굉장히 유익한 시간이었는데 오늘 강의원 중에서 시청자분들이 이것만큼은 꼭 기억했으면 좋겠다 할 만한 것이 있을까요? 네, 계속 저번 강의랑 비슷한데요. 이제 공포를 없애려고 제가 또 이 주제를 가지고 왔습니다. 사실 뇌나 뭔가 이렇게 뇌와 관련된 질환이 생기게 되면 그냥 정보가 없으니까 공포를 가지게 되시거든요. 그래서
뇌하수체 선종이라고 하면 사실 신경외과에서는 엄청 이제 좋은 혹이라고 생각을 합니다. 그래서 뇌하수체 선종이라고 이제 진단은 이제 받거나 의심된다고 했을 때는 걱정은 안 하시고 그냥 가벼운 마음으로 병원에 오셔도 될 것 같고요. 치료도 비교적 잘 되고 예후도 비교적 좋기 때문에 너무 겁을 먹지 않으셨으면 좋겠습니다. 네. 너무 공포를 가지고 오시면 더 불안한 것 같아요. 네. 네. 다음 강연은 어떤 주제이죠? 뇌하수체 선종은 이제 치료를 이제 접형동골 접근법 하에 이제 치료를 이제 수술을 진행합니다. 그래서 그런 수술에 대한 이야기를 좀 더 드리려고 합니다. 정말 어려운 제목이라서 어떻게 해야 되죠? 네, 그냥 편한 마음으로 이제 들어주시면 됩니다. 편한 마음으로 다음 강연도 기대해 보겠습니다. 함께 해주신 시청자 여러분 고맙습니다. 오늘도 주님 안에서 건강한 하루, 승리하는 하루 되시길 바라겠고요. 저희는 다음 이 시간에 찾아뵙겠습니다. 고맙습니다. 이 프로그램은 여러분의 미디어 선교 후원으로 제작되었습니다. 선교는 사명, 후원은 동역. 당신도 복음을 전할 수 있습니다. 선교 후원 02-6333-1003번